যুব সমাজ, এক সাপ্তায় উগ্গুয়া দিন বাইর গরিয়েরে এক্কা গরি মুহাসাবা গরো না ভাই। ফিরি ফায়ার গেইম হতদিন খেলাইবা? মোবাইলত উলঙ্গপনা, বেহায়াপনা আর হতদিন চাইবা? হতদিন ফইজ্জন্ত আর নাফরমানিত লিপ্ত থাইবা? সাপ্তায় উগ্গুয়া দিন মুহাসাবা গরো না, নিজত্তুন নিজে প্রশ্ন গরো না। ও আব্দুল্লাহ আব্দুর রহমান, এদিক্কিন নাফরমানি গরর, রাতিয়া ঘুম যাইবার সমত হনোদিন নাকদি টিস্যু দিয়া ন ফরে, হানদি টিস্যু দিয়া ন ফরে। এভাবে ওপেন দুয়ার ধরে চাইরগুয়া রাস্তা থাহনর ফরেও উগ্গুয়া হষ্টদায়ক পোকামাকড় আঁর হানদি ন ঢুকে কা, নাকদি ন ঢুকে কা? সারা রাইত্যা যিবার নাফরমানি আঁই গরিগি, আঁই যেঁত্তে ঘুম যাইবার লাই গেইয়ি, ইবায় ফেরেশতা দিয়েরে আঁরে কি সুন্দর পাহারাদারি গরি গেছে, সুবহানাল্লাহ। ইন মুহাব্বত নয়? পৃথিবীত কিয়ে মানিবো না? ইচ্ছারে হম অইয়ে দে, বিয়াই গুস্সা অই গিয়ে দে না নে? নদীরে নদী তারি হয় দে, আঁরার গুষ্টি বেড়াতে বাড়িতে ন জানো? 10 কেজি চানা বুট হইলে দিয়ে দে, বিয়াই গুস্সা অই গিয়ে দে। ন মাতর, ইন ইক্কা নাই ফানলার না? ইন আঁরার ইক্কার মধ্যে গুস্সা নয়। ক্লাবত গেইয়ে দে, এডে 6 মাস গুরা গরি গিয়ে দে, বিয়াই বাজার গিয়ে দে না নে? দেইক্কো নি? পৃথিবীর সমস্ত মুহাব্বত বেগ্গিন এইল্যা, নেত্রীয়ে এন মুহাব্বত গরিয়ে দে, এক্কু মুহাব্বতে পিএসর বালুশর নিচে 4 কুটি। ইনো মুহাব্বতর প্রমাণ নয় নে? কিন্তু যেত্তে পরিস্থিতি সামাল দিত ন ফারের, সেনা প্রধানও যেত্তে নাকি এরে বারবার টেলিফোন গরের, "ম্যাডাম, আপনি দস্তখত করে চলে যাওয়া ছাড়া দ্বিতীয় আর কোনো পন্থা নাই।" এন যেত্তে হই ফেলাইয়ে, 16 বছরর রাজা, 16 সেকেন্ড ভাষণ দিবার ক্ষমতা সময় ফইজ্জন্ত হনে ন দে, বড় গরি হঅ যা। যাগই কিন্তু কিয়রে তুই না? হ্যাঁ? না, না, যার কিনতে। দেখিও না, দুনিয়া মানিলে। কিন্তু আল্লাহ পাক পরওয়ারদিগারে আলম সনিয়া, ও ভাই, রাস্তার হান্ডাত বই বইয়েরে মোবাইলর মধ্যে অশ্লীল, বেহায়াপনা, উলঙ্গপনা চঅদ্দে যুবক, হন জিনিস্সানে তোঁয়ারে ধুকা দিল হঅ চাই? এত বড় দয়াময় উগ্গুয়া রবত্তুন তোঁয়ারে হন জিনিস্সানে দূরে সরাই দিল হঅ চাই? আল্লায় কেনগরি মুহাব্বত গরে চঅ, সারা রাইত নাফরমানি গইল্যা, 10টা বাজে উডিয়েরে রুটি ছিঁড়িয়েরে হঅদ্দে, রুটির টুরা ইয়ান যদি গালত বাজাইয়েরে গলাত আটকাইয়েরে আল্লায় যদি মারি ফেলাইতো চায়, আল্লাত্তুন পাওয়ার আছে না নাই? কিন্তু মাইরগে নে? কিয়া? আল্লায় হঅদ্দে, "ও বন্দা, আঁই তোঁয়ারে মুহাব্বত গরি দে, নুয়াছিলা দে তো বানাইলাম, দরখাস্ত গরন ছাড়া মানুষ বানাইলাম, দরখাস্ত গরন ছাড়া আঁই ইমানদার বানাইলাম, দরখাস্ত গরন ছাড়া শ্রেষ্ঠ ইমানদার, শ্রেষ্ঠ নবীর শ্রেষ্ঠ উম্মত বানাইলাম। ইন বেগ্গিন আঁই মুহাব্বত গরি দে ইয়ানর প্রমাণ। ও বন্দা, আঁই যদি মুহাব্বত গরি দি তোঁয়ারে যদি বানাইয়ি দে অয়, আঁই মুহাব্বত গরি মুসলমান বানাইয়ি, মুহাব্বত গরি শ্রেষ্ঠ উম্মত বানাইয়ি, এই মুহাব্বত ইয়ানর দাম্মান তোঁয়াত্তু দিয়া ন ফরিবো না? কি দিয়েরে দিবা? বিগত দিনত যা গুনাহ অইয়ে, ইন বেগ্গিন চকুর ফানি ফেলাই ফেলাই আল্লার হাঁছে হাঁদি হাঁদি মাফ চঅগই। সামনর জীবন্নান গুনাহমুক্ত গরিত ফারনে চঅগই। যত বেশি গুনাহমুক্ত জীবন গঠন গরিবান, তত বেশি মৃত্যুর টাইমর মধ্যে অনত্তুন আসানি আইবো। সুবহানাল্লাহ। তত বেশি আনন্দ লাইবো। এইল্যা এক্কান জীবন গঠন গরিত ফারনে চঅগই। আল্লায় তৌফিক দঅক, আমিন হঅ। এইল্যা জীবন গঠন গরিত ফাইল্যে মৃত্যু হাঁছে আইলে অনত্তুন গম লাইবো, আনন্দ লাইবো। এইল্যা মানুষ আছে না? হ্যাঁ? আছে। বোয়ালি সাহেব হুজুর রহমতুল্লাহ আলাই একেবারে সাদাসিধা উগ্গুয়া বুজুর্গ, মাইনষে কিয়াই নঅ চিনিবো, কিন্তু মুফতি আজিজুল হক সাহেব রহমতুল্লাহ আলাইর বাগানর কেঁডা ছাড়া ফুল। এন্তেকালর আগদি ফুছার লদ্দে, হুজুর, অনত্তুন এহন কেন লার? হদ্দে বড় ভালা লার। কিয়া? হদ্দে আগে আছিলাম দে ফরিয়ার ঘরত, ইয়া যাইয়ুম দে নিজর ঘরত। সুবহানাল্লাহ হঅ না। দেইক্কো নি, যাইবার আগদি এ হতান হইত ফারেদ্দে, এইল্যা এক্কান জীবন গঠন গরো না। গুনাহ ছাড়ি দঅ। দুই ফুডা চোগর ফানি ফেলাই, অইয়ে দে গুনাহ ইন আল্লারে হঅ। হইতে দেরি অদ্দে আঁত্তুন, আল্লাত্তুন মাফ গইত্তে দেরি ন। আল্লাহ পাক পরওয়ারদেগারে আলমে বয়ান ফরমার, অ বন্দা, আঁই যেদিন তোঁয়ারারে মার ফেডত্তুন বাইর গইর্গি, বাইর হনে গইর্গে দে? হ্যাঁ? ডাক্তরে? নার্সে? দরনিয়ে? ইনজেকশনে? কিয়ে? খরজাকুম নয়, বাবে ইফালত, আখরাজাকুম। অ বন্দা, তুঁই বাইর অইয়্যো দে নয়, আঁই বাইর গইর্গি দে। হত্তুন? মিন বুতুনি উম্মাহাতিকুম, তোঁয়ার মার গর্ভত্তুন, লা তা'লামুনা শাইআ। অ বন্দা, তুঁই কিছু ন জাইন্তা, শুধু ডিগিরি আছিল দে উগ্গুয়া, ইবা অইয়ে দে হাঁদানির ডিগিরি। আমি আল্লায় ওই এক ডিগিরি দি তোঁয়ার সমস্ত প্রয়োজন বেগ্গিন মা বাফর মাধ্যমে আমি আল্লায় কুদরতিভাবে ফুরন গরি দি। সুবহানাল্লাহ। কিন্তু আঁই এন কমবখত দে, ছোডবেলার মইধ্যে আঁর যে হনো প্রয়োজন হাঁদিয়েরে আঁই ফুরন গরি লই, কিন্তু যত বড় অর প্রয়োজন যত বাড়ের, হাঁদানি তত বাড়ের দে না হমের দে? হমি যার গই দে। এতল্লা হাঁদিলে মাইনষে এন হয়, ওডা গুরা অইয়ে দে না হাঁদর দে, এন হয়। গুরা ইবা হম হাঁদিবো দে, যত ডঁর অয় তত বেশ হাঁদা ফরে। মাতো না, যত ডঁর অয়, যেদুক্কুন আল্লার হাঁছে বড় অইয়ে, হাঁদি হাঁদি বড় অইয়ে। কি লই? হাঁদি হাঁদি বড় অইয়ে দে। সৈয়দুত তাইফা হাজী এমদাদুল্লাহ মুহাজিরে মক্কি রহমতুল্লাহি আলাইহি আল্লার দরবারর মইধ্যে এমন হাঁদা হাঁইন্দে দে, এক্কো হাঁদানিয়ে ফুরা জগতরে হাঁদাইয়ে। হাজী এমদাদুল্লার হাঁদানিয়ে রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইহিরেও হাঁদাইয়ে। রশিদ আহমদ গঙ্গুহিয়ে যেত্তে ভালোভাবে হাঁইন্দে, এই রশিদ আহমদ গঙ্গুহির হাঁদানিয়ে হাটহাজারীর বড় মৌলানা সাব, মৌলানা জমির উদ্দিন সাব রহমতুল্লাহি আলাইহিরেও হাঁদাইয়ে। মৌলানা জমির উদ্দিন সাব রহমতুল্লাহি আলাইহি এমন ভাবে আল্লার দরবারর মইধ্যে হাঁইন্দে, এই হাঁইনতে হাঁইনতে এই হাঁদানি ইন আবার ফটিয়ার মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহি ফইজ্জন্ত আইস্যে। মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহি আল্লার দরবারত হাঁদিবল্লাই কেন কাকতি মিনতি গরের সয়া। সারা পৃথিবীর মানুষ বেগ্গুন ঘুমন্ত। ফটিয়া মাদ্রাসার মসজিদর কুনত বই বইয়েরে মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহি আল্লার দরবারর মইধ্যে হাঁদের দে, قلب ذاکر دے مجھے اور رونے والی آنکھ دے۔ قلب ذاکر دے مجھے اور رونے والی آنکھ دے، تاکہ میں روتے رہوں تیری رضا کی واسطے۔ হাটহাজারীর বড় মৌলানা সাব, মৌলানা জমির উদ্দিন সাব রহমতুল্লাহি আলাইহি, ইবা অইয়ে দে ফটিয়ার মুফতি আজিজুল হক সাব রহমতুল্লাহ আলাইহির শেখ ফীর। ইবার নামে ফটিয়া মাদ্রাসার নামকরণ গইর্গে দে জমিরিয়া মাদ্রাসা। মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহি, ইবা বাহারুল উলুম আছিল, এলমর হনো ডাহদি কমতি ন আছিল। মৌলানা জমির উদ্দিন সাবর হাতত যেঁত্তে হাত বাজাইয়ে, কিছুদিন ফরে যাইয়েরে অনুভূতি প্রকাশ গরের দে, خار را گلزار کردی حضرتا، خار را گلزار کردی حضرتا، نور را انوار کردی حضرتا، دانه را انبار کردی حضرتا، قطره را انهار کردی حضرتا। মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহি হদ্দে, ও আমার শেখ জমির উদ্দিন সাব রহমতুল্লাহি আলাইহি, ও আমার শেখ, আঁই আগে আছিলাম দে উগ্গুয়া কেঁডা, অনর হাতর মইধ্যে হাত বাজানোর হারনে আল্লায় আঁরে ফুল বাগান বানাই দিয়ে। আগে আছিলাম দে আঁই এক ফোডা, অনর হাতত হাত বাজানোর ফরে আল্লায় আঁরে সমুদ্র বানাই দিয়ে। সুবহানাল্লাহ। মুফতি আজিজুল হক সাব রহমতুল্লাহ হাত বাজাইয়েরে সমুদ্র বইন্যে। এই সমুদ্রত্তুন আবার আল্লার মোহাব্বত ট্রান্সফার অর, হার হাছে ট্রান্সফার অর? হযরত মাওলানা আলী আহমদ বোয়ালভী রহমতুল্লাহি আলাইহির হাছে ট্রান্সফার অর। মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহির সিনাত্তুন ওই এলমে মারেফত, আল্লার মোহাব্বত in transfer or নানুপুরর মাওলানা সুলতান আহমদ নানুপুরী রহমতুল্লাহি আলাইহির হাছে। মুফতি আজিজুল হক সাবর সিনাত্তুন ইন ট্রান্সফার অইয়্যে হার হাছে? মাওলানা নুরুল ইসলাম কদিম রহমতুল্লাহি আলাইহির হাছে। মুফতি আজিজুল হক সাবর সিনাত্তুন আল্লার মোহাব্বত ইন ট্রান্সফার অইয়্যে হার হাছে? বাবুনগরর হযরত মাওলানা হারুন বাবুনগরী রহমতুল্লাহি আলাইহির হাছে। এভাবে এক্কান বাড়ির মইধ্যে আগুন ধইল্লে যেন এক্কানত্তুন আরেক্কানত, আরেক্কানত্তুন আরেক্কানত ফুরা এলাকারে আগুনে ঘেরাও গরে। আল্লার এশক মারেফতর আগুন হাজি এমদাদুল্লাহর সিনাত্তুন বাইর অইয়্যে দে মাওলানা রশিদ আহমদ গঙ্গুহির সিনাত্তুন, মাওলানা জমিরুদ্দিন রহমতুল্লাহ আলাইহির সিনাত্তুন, মুফতি আজিজুল হকর সিনাত আইয়েরে ফুরা দেশর মইধ্যে আল্লার এশক মারেফতর আগুন জ্বলের। সুবহানাল্লাহ। خار را گلزار کردی حضرتا، نور را انوار کردی حضرتا، دانه را انبار کردی حضرتا، قطره را انهار کردی حضرتا। এতল্লাই আল্লার মোহাব্বত যিয়ান আছে, ইন হাঁদিয়েরে লোয়া ফরে। আল্লাহ হদ্দে, বন্দা, যেদিন দুনিয়াত আগমন গরিগিয়ো, হনো প্রকারর ডিগ্রি তোঁয়াত্তু ন আছিল, তুঁই শুধু হাঁদিতা, আমি আল্লাহ দয়া গরি হাঁদানি ইবার মাধ্যমে তোঁয়ার সমস্ত প্রয়োজন বেগ্গিন ফুরা গরিগি। ক্ষুধার প্রয়োজন আছিল, হাঁদানির মাধ্যমে ফুরন গইল্লাম। বিছানাত পেশাব গরি দিলা, হাঁদানির মাধ্যমে ফুরন গইল্লাম। বিছানাত পায়খানা গরি দিলা, হাঁদানির মাধ্যমে পরিষ্কার গরাই দিলাম। মুসায় হঁরার, আবার হাইন্দিয়ো, হাঁদানির মাধ্যমে সব কিছু যেত্তে আঁই ফুরন গরি দিলাম। যত বড় অইতো লাইগ্যো, তত প্রয়োজন বাড়ের দে না, হাঁদানির মাত্রাও বাড়ানো ফরিবো না? এতাল্লাই ও মুসলমান ভাই বন্ধু অল, মুরব্বি অল, অনর যত প্রকারর সমস্যা আছে, যত প্রকারর অনত্তুন অসুবিধা আছে, টেনশন আছে, মানুষ অলর হাছে ইন হইয়েরে কি লাভ অইবো? মানুষ অলরে ইন হইয়েরে কি লাভ? এডে হনিকিয়ায় ফানি অলা নেই, বেগ্গুনর ভিতরে, কলিজার ভিতরে হাসদর আগুন জ্বলের। অনর ভিতর ধরিগিয়ে দে আগুন ইনত ফু দইন্যা ফাইবান দে, ফানি দইন্যা হনিকিয়ারে ন ফাইবান। এতাল্লা মানুষ অলর হাছে ন হইয়েরে আল্লাহ পাক পরওয়ারদেগারে আলম হদ্দে, ও বন্দা, প্রতিদিন শেষ রাতিয়া উডি আমি আল্লাহর লাই যোগাযোগ গর, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। এক্কা মোহাব্বতে ফরি, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। মাঝে মাঝে ফরিবান মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। 1 মিনিট, 2 মিনিট আল্লাহর লাই যোগাযোগ গরি এবার আল্লাহর হাছে আত তুলো। পরওয়ারদেগারে আলম, বালেগ অনতে এই ফইজ্জন্ত অনেক নাফরমানি গইল্লাম। ও আল্লাহ, অনেক গুনাহ গইল্লাম। অনে দয়া গরি এক নম্বরত আঁর গুনাহ মাফ গরি দঅ। ও আল্লাহ, আঁই ভাতে ফানিয়ে হষ্ট ফাইর, আঁর রিজিক ফরাগত গরি দঅ। পরওয়ারদেগারে আলম, আজিয়া দীর্ঘদিন অইতে আঁই অসুস্থ, হাসপাতালে জবাব দি ফেলাইয়্যে, ডাক্তর অলে বুট বইয়েরে জবাব দি ফেলাইয়্যে। পরওয়ারদেগারে আলম, অনর হাছে হনো কিছুর কমতি নাই, আঁরে সুস্থতার নিয়ামত দান ফরমঅ। ও আল্লাহ, আঁই রাজনৈতিকভাবে অস্থিরতাত আছি, আঁরে শান্তিময় জীবন দান গর। আঁর সন্তানে আঁর হতা ন মানের, আঁর সন্তানরে হতা মানইন্যা বানাই দিয়ো। ব্যবসা বাণিজ্যত বেশি লস হাই গেলাম মুই, কর্জ ফাদ্দে মানুষ অলে আঁরে বিরক্ত গরের। আয় আল্লাহ, গাইবি ভাবে হনো ইন্তেজাম গরি টেনশন মুক্ত জীবন আঁরে দান গর। ও বন্দা, শেষ রাতিয়া উডিয়েরে অনর হাম অইয়্যে দে শুধু এ হতা ইন হঅন। আল্লাহ পাক পরওয়ারদেগারে আলম হাদিসে কুদসির মইধ্যে আছে, হদ্দে আঁই প্রতিদিন শেষ রাতিয়া সপ্তম আকাশত আইয়েরে বন্দারে ডাহি, ও বন্দা আয়, আয়, সারা রাইত নাফরমানি গরি তোত্তুন ঘুমে কেনে ধরের, সারা দিন নাফরমানি গরি ঘুমে কেনে ধরের, তুই নাফরমানি গরি ঘুম কেনে যাইত ফারর? আঁই আল্লায় সপ্তম আকাশত আই গিয়ি দে তোরে মাফ গরিবল্লাই, উঠছ না। দুই রাকাত নমাজ ফরি আঁই আল্লারে এক্কা হঅ না। তুই হইতে দেরি অইবো দে, ও বন্দা, শুধু গুনাহ মাফ গরিগিয়ুম দে নয়, তোর গুনাহ ইনরে আঁই সওয়াবে পরিবর্তন গরি দিয়ুম। সুবহানাল্লাহ। তালি ইন আঁরার নাই। আঁরা আছি দে বাদ দি স্লোগান দিয়ে নি। কি ইবা স্লোগান, হ্যাঁ? আল্লাহর পয়গম্বরর সাহাবায়ে কেরাম অল স্লোগান দিয়েরে, নারায়ে তাকবীরর আওয়াজ দি সারা পৃথিবীর সমস্ত বেঈমান বেগ্গুনরে প্রতিহত গরি গিয়ে। কি হারনে? ইতারা দিনর মইধ্যে স্লোগান দিয়ে, দিনর মইধ্যে আছিল যে ফুরসানুন নাহার, কিন্তু বেগ্গুন রাতিয়া রুহবানুল লাইল আছিল। রাতিয়া উডিয়েরে কলবর শক্তি ইবা জোয়ার গরা ন ফরিবো না? ইয়ার রাইত্যা টিয়া ঘুম। বেইন্যা হদ্দে ফিলিস্তিনর ফক্কে মিছিল অইবো, এডে যাইস, অডে আজাদি বাজার। দিন্যা টিয়া মিছিল গরি গিয়ে, এত্তো আইয়েরে হদ্দে চ্যানেল হদ্দে ইবা দেও। ইন কি ইবা? আর যদি রাতিয়া উডিয়েরে যদি শক্তি অর্জন গইল্লে, আজাদি বাজারত্তুন উগ্গুয়া নারায়ে তাকবীরর আওয়াজ দিবা, আমেরিকার নিউ ইয়র্কত ফইয্যন্ত কম্পন শুরু অইবো। কিন্তু শক্তি ইবা তো লাইবো, কিন্তু কলবর শক্তি লাইবো। এডে ঠিক অইলে কি অইবো? আঁর টার্গেট কি, উদ্দেশ্য কি? ডক্টর ইকবালে ইয়ান হইয়ে দে, حیرت ہے کہ تعلیم و ترقی میں ہے پیچھے، حیرت ہے کہ تعلیم و ترقی میں ہے پیچھے، جس قوم کا آغاز ہی اقرا سے ہوا تھا۔ اللہ سے کرے دور تو تعلیم بھی فتنہ، املاک بھی اولاد بھی جاگیر بھی فتنہ، ناحق کے لیے اٹھے تو شمشیر بھی فتنہ، شمشیر ہی کیا نعرۂ تکبیر بھی فتنہ۔ شمشیر ہی کیا نعرۂ تکبیر بھی فتنہ، ہے کس کی یہ جرأت کہ مسلمانوں کو ٹوکے، ہے کس کی یہ جرأت کہ مسلمانوں کو روکے، حریت افکار کی نعمت ہے خداداد، حریت افکار کی نعمت ہے خداداد، چاہے تو کرے کعبے کو آتشکدۂ پارس، چاہے تو کرے اس میں فرنگی صنم آباد، قرآن کو بازیچۂ تأویل بنا کر، چاہے تو خود ایک تازہ شریعت کرے ایجاد، چاہے تو خود ایک تازہ شریعت کرے ایجاد، ہے مملکت ہند میں ایک طرفہ تماشا، اسلام ہے محبوس مسلمان ہے آزاد، اسلام ہے محبوس مسلمان ہے آزاد، میں کار جہاں سے نہیں آگاہ ولیکن ارباب نظر سے نہیں پوشیدہ کوئی راز، ارباب نظر سے نہیں پوشیدہ کوئی راز، دنیا کو ہے اس مہدی برحق کی ضرورت، ہو جس کی نگاہ زلزلۂ عالم افکار، ہو جس کی نگاہ زلزلۂ عالم افکار۔ এনে স্লোগান দিলে কি অইবো? ভিতরে তো ইমান নাই। আল্লাহর পয়গম্বরর সাহাবায়ে কেরাম 17ই রমজান বদরর মাঠর মইধ্যে গেইয়্যে দে মাত্র 313। হজন? 313। গুরা হউয়া। معهم فرسان, গুরা হউয়া। وثمانية سيوف, তলোয়ার হউয়া। এডে অল হউয়া চঅ না? হ্যাঁ? আষ্টুয়ান, আষ্টুয়ান তলোয়ার 313 জনরে ভাগ গরি দেওয়া আছে, জনর ভাগত হউয়ান ফরিগিয়ে? হউয়ান হত্তু ফরিবো, টুরা টুরা অই যাইবো। কিন্তু তৎকালীন সশস্ত্র 1000 কাফেরর বিরুদ্ধে মুসলমানর মাত্র 313 জন, তাও গুরা অইয়্যে দে দুয়া, তলোয়ার অইয়্যে দে আষ্টুয়ান, অধিকাংশ আঁডি আঁডি যাই বদরর প্রান্তত যেত্তে গেইয়্যে, আল্লায় এমন ভাবে সাহায্য গরিগিয়ে দে, 1000 সশস্ত্র কাফের বাহিনীরে শোচনীয়ভাবে পরাজিত গরি ইসলামর ঐতিহাসিক মুক্তিযোদ্ধা হিসাবে বদরর মইধ্যে আল্লায় মুসলমানরে জয়যুক্ত গরিগিয়ে। সুবহানাল্লাহ। আল্লার ক্ষমতা হমি গিয়ে দে ন? এক্কা ন হমে না? আন্দোলন টান্দোলন ছাড়ি মিক্কা দে, হ্যাঁ? না। فضائے بدر پیدا کر، فرشتے تیری نصرت کو، فضائے بدر پیدا کر، فرشتے تیری نصرت کو، اتر سکتے ہیں گردوں سے قطار اندر قطار اب بھی، اتر سکتے ہیں گردوں سے قطار اندر قطار اب بھی۔ আঁরা তো চাকচিক্য যিন আছে, ইনর উঅর জমি বই থাইক্কি। আসল জিনিস যিন আছে, ইন হনিক্কা ন উদ্দো জানে। কি বাবা, এডে আন্দোলন গরি মাঠ গরম অইবো, ফেসবুকত হউগ্গা পোস্ট অইবো, এদ্দুর। কিন্তু বেইমান অলর নির্যাতন ন হমিবো। হইম্যে না, হঅ না, হইম্যে না? আগে এক্কা হই বুলি বের গরি দিয়ে, নীরবে মারের দে। করণীয় কি? ও বন্দা, আগদি আল্লাত্তুন শেষ রাতিয়া উডিয়েরে কলব যিয়ান আছে ইয়ানর মইধ্যে শক্তি অর্জন গরো। তারফরে থিয়াইয়েরে উগ্গুয়া আল্লাহু আকবরর আওয়াজ দঅ। ডোনাল্ড ট্রাম্প অইতে নেতানিয়াহু অইতে দুনিয়ার সমস্ত কাফের বেগ্গুন পলায়ন গইত্তে বাইধ্য অইবো। এই শক্তি দিয়েরে আওয়াজ দঅ। শক্তি কিন্তু আঁত্তু নাই। সাহাবায়ে কেরাম অল রাতিয়া রুহবানুল লাইল, দিনর মইধ্যে ফুরসানুন নাহার। এতাল্লাই যেডে গেইয়্যে মুসলমান অলে জয়যুক্ত অইয়্যে, মুসলমান বিজয় অর্জন গরি গিয়ে। আর আঁরা বেগ্গুন রাইত্যা টিয়া ঘুম। এমনকি নবী আইস্যে দে ইয়ানর মিছিল গরিবল্লা দিনর 9টা বাজে উডি ক্লিন শেভ গরিয়েরে মিছিলত যাইদ্দে। ন মাতো। কিরে, নবী আইস্যে দে ইয়ানল্লা খুশি অই গেইস্যো ন নে? ও ভাই, ও বাপ, ও ভাই, নবী আইস্যে দে খুশি খুয়ালদ্দে ন নে? তই নবীর বুকত সেল মারিয়েরে হইল্লা খুশি ফালন গইত্তো যদ্দে, বিবেকর হাঁছে প্রশ্ন ন গরিবা নে? কি বইনর দ্বারা? আজিয়া বেগ্গিন আছে আঁত্তুন, দুয়া চোখ নাই দে। এমন দুয়া চোখ, যেই চোখদি নিজর অফরাধর হতা মনত উডনর সাথে সাথে চোখগুন এক্কা ভিজে, এইল্লা দুয়া চোখ নাই দে। আর কি বেগ্গিন আছে, টিঁয়া চঅ গই ফকেট ফুরাইয়্যে, গাড়ি চঅ গই রুড ফুরাইয়্যে, জমিন চঅ গই বিল ফুরাইয়্যে, টিঁয়া চঅ গই ব্যাংক ফুরাইয়্যে, বউ চঅ গই ঘর ফুরাইয়্যে, নাতি চঅ গই উডান ফুরাইয়্যে, বেগ্গিন আছে। মাথা চাইলে চুল ফুরাইয়্যে, শরীল চাইলে গুস্ত ফুরাইয়্যে, গাল চাইলে দাঁত ফুরাইয়্যে, নাকি? শুধু এক্কান জিনিসর অভাব, ইয়ান অইয়্যে দে আঁর চোখগুন ন ভিজে দে। ভিজিবো কেন ভাই? ভিজে দে জাগা ইয়ানত যা ন ফরিবো না? হাজী এমদাদুল্লাহ মুহাজিরে মক্কি রহমতুল্লাহি আলাইহি আল্লার দরবারত হাইন্দে, হাইনতে হাইনতে চোখউনরে ভিজাইয়্যে, চোখত্তুন ফানি ফরি গিয়ে। এই ফানির ফুডাউনর অ্যাকশন ফকিহুল হিন্দ মৌলানা রশিদ আহমদ গঙ্গুহির হাঁছে গেইয়্যে, গঙ্গুহিত্তুন মৌলানা জমিরুদ্দিন সাবর হাঁছে আইস্যে, এত্তুন মুফতি আজিজুল হক সাবর হাছে আইস্যে, এত্তুন নানুপুরর মৌলানা সুলতান আহমদ নানুপুরী রহমতুল্লাহ আলাইহির হাছে গেইয়্যে। এভাবে গরি ইনর সিলসিলা জারি থাআনো ফরিবো না? আজিয়া সব জাগাত মইধ্যে চঅন শুধু আসানি, আসানি, আসানি। রাস্তাতও মানুষ আঁসের, গাড়িতও আঁসের, বাড়িতও আঁসের, মোবাইলত হতা হদ্দে এডেও আঁসের, সব জাগাত মইধ্যে আসানি। মাহফিলত আইস্যে দে আঁসিবল্লাই। হদ্দে এন উগ্গা বক্তা দর দিবে, যিবা বেশি আঁসায়। কিরে, আঁসিবল্লা জাগা আর নাই দে না? আসল তো হাঁদানি না। আঁরে হত বড় পথভ্রষ্ট ফেলছে। ইন আঁসিবার জাগা নাকি? আঁসিবো তো। এক আল্লাহর ওলি আছে তো জিন্দেগিত ন আঁসে। সারি দলে যাইয়েরে ফুছার লদ্দে, হুজুর, অনে এক্কা আঁসো না। ও কিয়ল্লা? হদ্দে আঁসানি চাইতে মনে হদ্দে। হদ্দে ও আঁর সামনে ফুলসেরাত, আঁই আঁইস্যুম কেনগরি? আঁর সামনে সকরাতুল মউত, আঁই আঁইস্যুম কেনগরি? আঁর সামনে কবর, আঁই আঁইস্যুম কেনগরি? তো হদ্দে অনর আঁসানি ন দেইক্যুম দে না? হদ্দে ইত্তের কিয়া ন দেইবে? তো হঁত্তে দেইক্যুম দে? হদ্দে যেদিন আঁই দুনিয়াত্তুন যাইয়ুম গই, আল্লায় যদি আঁরে ইমান সালামতে লই যায়, এদিন উগ্গা আঁইস্যুম দে, চাইতে মনে হইলে এদিন আইস। সুবহানাল্লাহ হঅ না। আল্লাহর ওলি যেত্তে এন্তেকাল অর, যারা আঁসানি চাইতো চাইল, ইতারা হদ্দে আজিয়া এক্কা গরি যাই চাই, হুজুরর অবস্থা হারাফ বুলি হঅর। ঘরত যাইয়েরে দেহেদ্দে বরাবর যেন হইয়েন। আল্লাহর বন্দা ইবা দুনিয়াত্তুন যারগই, মুখর মইধ্যে মুচকি হাসি, তার মানি মুখর মইধ্যে মুচকি হাসি মানি ইবা ইমানদার দিয়ানর লক্ষণ। সুবহানাল্লাহ। نشان مرد مؤمن با تو گویم، نشان مرد مؤمن با تو گویم، چو مرغ آید تبسم بر لب اوست، چو مرغ آید تبسم بر لب اوست. এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, দুনিয়ার হায়াত ইয়ানত যত বেশি হাঁদিবা, মৃত্যুর টাইমর মইধ্যে তত বেশি আঁসিবা। পটিয়ার মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহি রমজান মাসর যেই শুক্কুরবারে এন্তেকাল অইবো, তজকেরায়ে আজিজত জৌক সাব হুজুর রহমতুল্লাহি আলাইহি লেইক্কে দে, যেই শুক্কুরবারে মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহি এন্তেকাল অইবো, এন্তেকালর আগে অইতে বলে এমন ভাবে সাজেদ্দে, সুন্দর গরি মুছ-টুছ হাডের, মাথার চুল-টুল হাডের, আতর-টাতর লাগার, সুন্দর হঅর-চঅর গাত দের, ইন বেগ্গিন জানে দে নয় নে, আল্লাহর কুতুব ইবায় জাইন্তো দে নয় নিয়া, শুধু ইন সাইজ্জে দে নয়, বারবার বলে ফরাত আছে, خرم آن روز کزین منزل ویران بروم، خرم آن روز کزین منزل ویران بروم، راحت جان طلبم وز پی جانان بروم، راحت جان طلبم وز پی جانان بروم. ইতারা আঁসি আঁসি যার। কিয়া, জীবনর অধিকাংশ সময় হাঁদি হাঁদি হাডাইয়ে দে। আর আঁত্তুন মৃত্যু অইলে ডরাই যার গই, যাইয়ুম কেনগরি? কিয়া, আঁর ফুরা জীবন আঁসানিত গেইয়ে। আল্লাহ হদ্দে, বন্দা, যেদিন আইস্যো, হাঁদানি ইয়ান বাদে কিছু ন জাইন্তে। ইয়ানর উঅরে অটল থাহ। হাঁদানি ইবা ধরি থাহ। সমস্ত সমস্যার সমাধান অইয়ে দে এডে। আঁই বাড়ি দুঁইল্লে কি অইবো? আঁরার উস্তাজে মোহতরম, জামিয়া ইসলামিয়া পটিয়ার সাবেক শেখুল হাদিস ও নাজেমে তালিমাত হযরত আইয়ুব সাব হুজুর রহমতুল্লাহ আলাইহি, অনরা হয়তো চিনন আইয়ুব সাব হুজুর। হুজুর উগ্গা মেসাল দিয়ে, ফুয়া উগ্গুয়া বলে বাফর লাই নাফরমানি গরি কি হতা ন ধরে, বাফে বলে ঘরত মানা গরি দিয়ে দে, আজিয়াত্তুন ইতারে ভাত ন দিস। এই তোর ভাত বন্ধ, যা, এডে ন হাইস। মায়ও মানা গরি গিয়ে, "ও ফুত, তোরে তোর বাফে ভাত ন হাইতে হইয়ে, আজিয়াত্তুন এডে ভাত ন হাইস।" তো মাত্তুন লুকাইতে টিঁয়া-টুঁয়া আছে তো, উনও ফুয়ারে দেয়, ইবা তো মা। মা, ইবা তো মা। ফুয়ারে লুকি লুকি হইতো দে, ধর উন লইয়েরে হোটেলত হাইস গই, এডে ন হাইস। তোর বাফে দেইলে আঁরে তো মারিবো দে। ইতে এনগরি হদ্দে, আঁত্তু ভাতর অভাব অইয়ে দে না। আঁই হোটেলত হাইত ফাইজ্জুম, টিঁয়া আছে। যেতদিন টিঁয়া আছে, এতদিন হাইয়ে, টিঁয়া যেত্তে ফুরাই গিয়ে, আর ভাত হাই ন ফারে। তহন ইতে গইর্গে কি, ফারায় ফারায় যাইয়েরে শুধু বুঝার দে। আঁর বাফ উডা এন কাজী সাব মানুষ। এমদাদ সাব হুজুর তারার লই সম্পর্ক, নোয়াজ দুয়া ফরে উডো। দেইক্কন না, আঁরে ভাত ন দের দে। মাইনষরে বুঝার। বাফরে একজনে যাইয়েরে হঅর গই দে, ও তোঁয়ার ফোয়ারে তুঁই ভাত ন দঅ দে, ইতে তোঁয়ার বন্নাই গরের জাগায় জাগায়। হদ্দে নাকি হদ্দে। বাফে তার ফরদিন হদ্দে, ঠিক আছে, আজিয়াত্তুন এডে ন থাইস। অইলে বন্ধ গরি দিয়ে দে ফেট, ইয়ে বন্ধ গরি দিয়ে দে ফিট। আন্দোলন যত গরের, তত মুসিবতত বাজের। বগা জাঁইত বাইজ্জে ফান, যত লড়ে তত বাজে দে। আল্লাহ। ইতে চাইদে এবার চার দোয়ানত বইয়েরে লিফলেট লাগার, আঁর বাফ জালেম, হাজি সাব অইলে কি অইবো? এমদাদ সাবর মুরিদ অইলে কি অইবো? ইনে হাম ন অইবো। ফইলা আঁরে ভাত ন দে, ইয়া ঘরত থাইতে ন দে, এইল্লা জালেম ইন কিত্তু। মানুষ অলে যাইয়েরে হদ্দে, ও তোঁয়ার ফোয়াইতে তোঁয়ারে জালেম ডাহের কেন গরিবে? হদ্দে ইতারে আজিয়াত্তুন তিয়াজ্য পুত্র গইল্লাম যন। ইয়া আন্দোলন যত বাড়ের, শাস্তিও তত বাড়ের। সমাধান হডে হনিকিয়ে ন জানে, জানিলেও দেহাই ন দের। সমাধান হডে জানিলেও হনিকিয়ে দেহাই ন দের। একজনে হদ্দে উডা চেয়ারম্যানর উডে যা, বিচার দে গই। চেয়ারম্যানর উডে যাত্তে বিচার দিয়ে, চেয়ারম্যানে হদ্দে, ও তোঁয়ার বাফ অইয়ে দে এলাকার সর্দার, মাতব্বর, মসইদর মুতোয়াল্লি, মুরব্বি মানুষ, আঁর বাফর ফোয়াইন্না, আঁই ইবার বিচার গইত্তে গেইয়ুম না, ইন আঁই ন ফারিগিয়ুম। তো হদ্দে আঁই হডে যাইয়ুম? হদ্দে নানুপুরর মৌলানা এমদাদ সাবর হাঁছে যঅ, ইবাত্তু এক্কান ফরামর্শ লঅ গই। তুঁই ন বুঝো দে ইবা বুঝিবো না? আঁরা বেগ্গিন বুঝি যিয়ত শেষ অয়, ইয়ত্তুন উলামা অলর বুঝ শুরু অয় দে। ন মাতো। বউত মাইনষে মনে গরে দে হয় মৌলভী মানে দিবা কিছু ন বুঝে। ন। হদ্দে ইবাত্তু এদ্দুর বুঝ থাইলে 6000 টিঁয়া ধরে মসজিদত কিল্লা ফরি থাইক্কে, বেতন বাকি দিয়ো। ও বুঝ দে নে? ন মাতো। না। বেশ বুঝের দে বই থাইক্কে দে। ওর যিবায় বউ যিবারে বেশ দে, ইতারে সহজে নেইয়ত যাইতো ন দে। দে না? আর যিবা নাকি দেইন ন ফারে, এক গজা মোবাইল চাই, নোয়াজ দোয়া ন ফরে, ইবা ও বরত যাইবো হইলে মাত্তর ওরে সিএনজি টেলিফোন গরে। ন? হঁত্তে আইবো ফুছার লইলে, অজি, এব্বে ন আইস নইলে। আঁর ফোয়া বিদেশত্তু আইলে আইস। এডে তোর হাম নাই। ন বুঝিলে? আর যিবায় নোয়াজ দোয়া ফরে, এবাদত সেবাদত গরে, ওর সেবা গরে, ইবা যদি ওর রায় হয়, আব্বু, আঁই এক্কা বরত যাইয়ুম। না, তুই এই যে 4 মাস অদ্দে। 4 মাস বাদেও যাইতে ন দে। আল্লায় যারে দে ইতারে আল্লার ঘরল্লা লাগাই রাহে, নবীর ঘরল্লা লাগাই রাহে। আলেম অল বেকুব দে নয়, এ হতা এব্বে মনে ন গরিয়ন। মসইদ ছাড়িয়েরে যদি রাস্তায় রাস্তায় টুপি বেচিলেও মাসে 25,000 টিঁয়া ফাই, 6-7 হাজার টিঁয়া বেতন লই ওলামায়ে কেরাম মসজিদ সঁদি বই থাইক্কে দে নয়। ফিছদি কুদরতর হাতে আলেম ইবারে আল্লায় ধরি থাইক্কে দে, অ বন্দা, আঁর ঘরগান ফেলাইয়েরে ন যাইস গই। দুনিয়াত তরে হনো মতে চলাই লই যাইয়ুম মুই। ময়দানে মাহাশরর মইধ্যে স্পেশাল ফুরস্কার আঁই আল্লায় দান গরিয়ুম। সুবহানাল্লাহ। আলেম মানি বেকুব নয়। চেয়ারম্যানে হদ্দে, মৌলানা এমদাদ সাব হুজুরর হাঁছে যঅ। ইতে হদ্দে ইন বুঝিবো না? হদ্দে বুঝিবো। হুজুররে ডাইক্যে। আইয়েরে হদ্দে, হুজুর, আঁর বাজি চিনন দে না, হাজি সাব? হদ্দে, ইবা তো আঁরার লই সম্পর্ক আছে। হদ্দে ইবা এক নম্বরত আঁরে ফইলা ভাত বন্ধ গরি দিয়ে। আঁই যেত্তে মাইনষরে বুঝাইয়ি, ফিট বন্ধ গরি দিয়ে। আঁই যেত্তে দুইয়ান এক্কান লিফলেট ছাপাইয়ি, তিয়াজ্য পুত্র গরি গিয়ে। এহন হডে যাইতাম, আঁই হনো ফন ন দের, কেন গরি গিয়ুম। বউত কিয়রে বুঝাই চাইয়ি। এমদাদ সাব হুজুরে হদ্দে, বারে বারে দুরিন বুঝাইয়েরে লাভ কি? সমস্যা ইয়ান অইয়ে, সমাধান তো অদত আছে। হদ্দে হডে? হদ্দে তোর বাফ যেত্তে রাতিয়া ঘুম যাইবো, তত্তু হাঁদানি ন আইলেও উগ্গা বাম কিনিয়েরে চোগত ঢালি, হাঁদানির বান ধরিয়েরে গুজরিয়েরে তোর বাফর ঠেং চাই ধরি হত হাঁদিস। দেবি দে তোর বাফেও তরে আজা গরি ধরি হাঁদিবো। বেগ্গিন মাফ গরি দিবো। ফেইল্লে আগত্তুন বারা আরো পারমোশন বাড়াই দিবো। হদ্দে দিবো না? কেন দিবো, তুই হইদ্দে গস্সে না। আলেমর ফরামর্শ গরি সন্তান ইবা যেত্তে নাকি রাতিয়া বাফর হাছে আইস্যে, বাফত্তুন চোগর আড়ালে ঘুমাইয়ের। এই টাইমর মইধ্যে ওই নাফরমান সন্তান ইবায় বলে আইয়েরে বাফর ঠেঙর মইধ্যে হান্নাহাটি আরম্ভ গরি দিয়ে। ফইলা হাইন্দিল দে এনে লৌকিকতা হিসাবে দেহাইবল্লাই। হঠাৎ গরি আল্লায় দিল পরিবর্তন গরি দিয়ে, হাঁদানি ইবার এমন পাওয়ার। আল্লাহর পয়গম্বরে বয়ান ফরমান, 3000 বছর জ্বলা গিয়ে দে জাহান্নামর আগুন নিফাই দিত ফারিবো মাত্র দুই ফুটা ফানি, চোগর ফানিয়ে। হাঁদানির পাওয়ার ইবা এমন বেশি, যেত্তে নাকি ফোয়ায় বাফর ঠেং চাই ধরিয়েরে হান্নাহাটি আরম্ভ গরি দিয়ে, বাফ আতিক্কা টান ফাইয়ে, উডি উডিয়েরে হঅদ্দে, ইবা হন? হঅদ্দে, আব্বাজান, আঁই অইলাম দে সেই অনর হতভাগা সন্তান, যিবায় অনর হতা ন মাইনতাম। আঁই আজিয়া অনর হাছে আইস্যি দে মাফ চাইবল্লাই, জিন্দেগির মইধ্যে আর ন গরিগম, আঁরে এক্কা মাফ গরি দন। এন হইয়েরে হান্নাহাটি যেত্তে আরম্ভ গরি দিয়ে, বাফও বলে হাঁদিয়েরে ফোয়ারে বেড়াই ধরিয়েরে হঅদ্দে, ও ফুত, আঁই হনো তরে শাস্তি দিয়ি দে নয়, তুই এ হতা জানস নে, যেই তারিখত্তুন তুই ঘরর মইধ্যে ভাত ন হঅর, এই তারিখত্তুন আঁই বাফও মুখর মইধ্যে ভাত ন লই। সুবহানাল্লাহ। যেই তারিখত্তুন তুই ঘরত ন আইয়র, আঁর টেনশনে আঁই মরির, আঁই এগোজা আল্লাহর হাছে দোয়া গরির। আঁর টার্গেট অইয়ে দে তরে হষ্ট দঅন নয়, তরে সংশোধন গরন। তুই যেত্তে বুঝি ফেলাইয়স, তুই যেত্তে নাকি অফরাধ গরি গিয়স যিয়ান, আর তুই যেত্তে স্বীকার গরি গিয়স, তুই যেত্তে সংশোধন অইয়স, ঠিক আছে, যা, আগর গিনও মাফ গরি দিলাম। আগে তরে পকেট হরচ দিতাম দে ডেইলি 50 টিঁয়া, আজিয়াত্তুন পকেট হরচ ফাবি দে ডেইলি 100 টিঁয়া। আগে থাতি দে রুম ইয়ানত আছিল দে টেবিল ফ্যান, এহন তরে উঅরদি সিলিং ফ্যান এক নম্বর গান আনি লাগাই দিয়ুম। আগত্তুনও বারা ফরমোশন বাইরগে দে, আন্দোলন গরি নাকি চোগর ফানি দিয়েরে হঅ চাই। এতাল্লাই পটিয়ার মুফতি সাহেব হুজুর রহমতুল্লাহি আলাইহি আল্লাহর হাছে হাঁদের দে, পরওয়ারদেগারে আলম, قلب ذاکر دے مجھے اور رونے والی آنکھ دے، قلب ذاکر دے مجھے اور رونے والی آنکھ دے، تاکہ میں روتے رہوں تیری رضا کے واسطے۔ ও আল্লাহ, অনর শরণ তাহে দে এইল্লা এক্কান কলব আঁরে দান গরো। ও আল্লাহ, গুনা গরি দে ইনর ডরে, অনর আজাবর ডরে, চোখ ভিজি যাগই দে, চোগদি ফানি আইয়ে দে, এইল্লা দুয়া চক্ষু আঁরে দান গরো। আল্লাহ পাক পরওয়ারদেগারে আলম হঅদ্দে, والله أخرجكم من بطون أمهاتكم لا تعلمون شيئا। ও বন্দা, যেদিন দুনিয়াত আগমন গরি গিয়ো, ডিগিরি আছিল দে হাঁদানির ইয়ান, ইয়ানর মাধ্যমে আঁই তোঁয়ার সমস্ত প্রয়োজন ফুরা গরি গি, কিচ্ছু ন জাইন্তা। আমি আল্লায় দয়া গরি দুইয়ান হান দান গরি গি ফুনিবল্লাই, দুয়া চক্ষু দান গরি গি চাইবল্লাই, এক্কান অন্তর দান গরি গি বুঝিবল্লাই। ইন বেগ্গিন আমি আল্লায় দিয়ি দে তোঁয়ারে মুহাব্বত গরি দে ইয়ানল্লাই। আঁর মতো মুহাব্বত পৃথিবীত তোঁয়ারে আর হনিকিয়ে গইত্তো নয়। সুবহানাল্লাহ। এতাল্লাই তো আঁই, আচ্ছা, আঁরা ডেইলি নাফরমানি গরির they in আল্লায় দেহের না? পৃথিবীত কিয়ে মানি লইবো না? ন মাতো। বাদশা উগ্গুয়া বলে মৌলভী সাহেব উগ্গুয়ারে হঅদ্দে, "ও হুজুর, ইক্কা আইয়ো, তুঁই কি গরো?" হঅদ্দে, "আঁই মসজিদত চঁরি গরি দে।" "তই বেতন হদুন দে?" হঅ, "6000।" "আঁর দরবারত থাইবা নে?" হঅদ্দে, "কি হাম?" "হনো হাম নাই। জায়নামাজ বিছাই বই থাইবা, আজারি তসবি লই ডক্কর ডক্কর সুবহানাল্লাহ মারিবা দে। আর হনো হাম নাই। বারি হনো হাম নাই। তোঁয়ার গায়ে তুঁই এবাদত গরিবা, আল্লাহ এক্কা দোয়া তোয়া গরিবা, ইয়ান দিয়া, বুইজ্জো না? বেতন মসজিদত 6000 না? 424,000, চাইর ডবল বেতন। থাইবা না সব? 24,000 টিঁয়া বেতন দিয়ুম। হানা ফিনা তিন বেলা এক গজা ফুয়াইদ্দে।" মৌলভী সাহেব ইবা হঅদ্দে, "বাদশা সাব, বেগ্গিন মানি লইলাম, ঠিক আছে, আঁর এক্কান প্রশ্ন আছে।" হঅ, "কি প্রশ্ন?" "হনোদিন, আঁই তো অনর এডে আছি, অনে যদি আঁরে হনোদিন এই অবস্থাত দেহন, আঁই অনর ইস্তিরির লই হারাফ হাম গরির, এত্তে কেন গরিবা?" বাদশা হঅদ্দে, "তওবা, তওবা, ইন মৌলভী না আর কি?" বইলে সাদাত খিয়াল হডে দিয়ে দে হন না? হনে হদ্দে? বাদশা হদ্দে। দারোয়ান হো, ইক্কে, মলই ইবারে হন না এলা। আলেম ইবা দরবারি আলেম নয়, ইবা দরকারি আলেম। আলেম বউত ডইল্যা নে ওয়া। ইবা হদ্দে, বাদশা সাব, দাঁড়াও। আঁরে বাইর গরি দঅ দে হন অফরাধে? হদ্দে আঁই তোঁয়ারে ইজ্জত গরি, ভক্তি গরিয়েরে তোঁয়ারে হইলাম দে আঁর এডে থাইবল্লাই। হানা ফিনাও দিয়ুম, চাইর ডবল বেতনও দিয়ুম। তুঁই আঁর ইস্তিরি উজু কুনজর দিলা দে? হারাফ হাম গইল্লে কেন অইবো ফুছার লইলা দে? হদ্দে গরগি নে? হদ্দে না, ন গরন। তোঁয়ার দরবারি ইয়ান এইল্যা জালেম কা, এইল্যা জুলুমর আক্কা কা? অফরাধ গরিবার আগে গেইট্টত ধরি বাইর গরি দে। আঁই তো কিছু ন গরি। গরিগিয়ুম হই দে, এদ্দুর যদি দারোয়ান ডাই বাইর গরি দে অয়, এইল্যা ফালতু দরবারি ইনত থাইক্কুম কিয়ল্লাই? আর এন এক্কান দয়াময় রবর দরবার ছাড়িগিয়ুম কিয়ল্লাই? গরিদ্দে ইয়ান চাই থাইক্কে দে আঁর রিজিক বন্ধ ন গরে। মাতো না, রিজিক বন্ধ গরে না। গরিদ্দিন আল্লায় দেহের, আঁই নাফরমানি গরিদ্দি। তারফরও তো আশ্চর্য না, রিজিক বন্ধ ন গরে। শুধু রিজিক বন্ধ ন গরে দে নয়। ও বখতপুর এলাকার যুব সমাজ, এক সাপ্তায় উগ্গুয়া দিন বাইর গরিয়েরে এক্কা গরি মুহাসাবা গরো না ভাই। Free fire game হতদিন খেলাইবা? মোবাইলত উলঙ্গপনা, বেহায়াপনা আর হতদিন চাইবা? হতদিন ফইজ্জন্ত আর নাফরমানিত লিপ্ত থাইবা? সাপ্তায় উগ্গুয়া দিন মুহাসাবা গরো না, নিজত্তুন নিজে প্রশ্ন গরো না। ও আব্দুল্লাহ আব্দুর রহমান, এদিক্কিন নাফরমানি গরর, রাতিয়া ঘুম যাইবার সমত হনদিন নাকদি টিস্যু দিয়া ন ফরে, হানদি টিস্যু দিয়া ন ফরে। এভাবে ওপেন দুয়ার ধরে চাইরগুয়া রাস্তা থাহনর ফরেও উগ্গুয়া হষ্টদায়ক পোকামাকড় আঁর হানদি ন ঢুকে কা, নাকদি ন ঢুকে কা? সারা রাইত্যা যিবার নাফরমানি আঁই গরগি। আঁই যেঁত্তে ঘুম যাইবল্লাই গেইয়ি, ইবায় ফেরেশতা দিয়েরে আঁরে কি সুন্দর পাহারাদারি গরি গেছে, সুবহানাল্লাহ। ইন মুহাব্বত নয়? পৃথিবীত কেউ মানিবো না? ইচ্ছারে হম অইয়ে দে, বিয়াই গুস্সা অই গিয়ে দে না? নদীর এব্বে নদীত আরি হদ্দে, আঁরার গুষ্টি বেড়াদার বাড়িত ন জানো? 10 কেজি সোনা উঠ কইলে দিয়ে দে, বিয়াই গুস্সা অই গিয়ে দে। ন মাতর, ইন ইক্কা নাই হানলার না? ইন আঁরার ইক্কার মধ্যে গুস্সা নয়। ক্লাবত গেইয়ে দে, এডে 6 মাস গুরা গরি গিয়ে দে, বিয়াই বাজার কিছু নয় নে। দেখিও নি? পৃথিবীর সমস্ত মুহাব্বত বেগ্গিন এইল্যা, নেত্রীয়ে এন মুহাব্বত গরিয়ে দে, এক্কু মুহাব্বতে পিএসর বালুশর নিচে 4 কোটি। ইন মুহাব্বতর প্রমাণ নয় নে? কিন্তু যেঁত্তে পরিস্থিতি সামাল দিত ন ফারের, সেনা প্রধান যেঁত্তে নাকি এরে বারবার টেলিফোন গরের, "ম্যাডাম, আপনি দস্তখত করে চলে যাওয়া ছাড়া দ্বিতীয় আর কোনো পন্থা নাই।" এন যেঁত্তে হই ফেলাইয়ে, 16 বছরর রাজা, 16 সেকেন্ড ভাষণ দিবার ক্ষমতা সময় ফইজ্জন্ত হনে ন দে, বড় গরি হঅ যা। যাগই কি দিল? কিয়রে তুই না? হ্যাঁ? না, না, যারগিনতে। দেখিও না, দুনিয়া মানিলে। কিন্তু আল্লাহ পাক পরওয়ারদিগারে আলম চঅনিয়া। ও ভাই, রাস্তার হান্ডাত বই বইয়েরে মোবাইলর মধ্যে অশ্লীল বেহায়াপনা, উলঙ্গপনা চঅদ্দে যুবক। হন জিনিস্সানে তোঁয়ারে ধুকা দিল হঅ চাই? এত বড় দয়াময় উগ্গুয়া রবত্তুন তোঁয়ারে হন জিনিস্সানে দূরে সরাই দিল হঅ চাই? আল্লায় কেনগরি মুহাব্বত গরে চঅ, সারা রাইত নাফরমানি গইল্যা, 10টা বাজে উডিয়েরে রুটি ছিঁড়িয়েরে হঅদ্দে, রুটির টুরা ইয়ান যদি গালত বাজাইয়েরে গলাত আটকাইয়েরে আল্লায় যদি মারি ফেলাইতো চায়, আল্লাত্তুন পাওয়ার আছে না নাই? কিন্তু মাইরগে নে? কিয়া? আল্লায় হঅদ্দে, "ও বন্দা, আঁই তোঁয়ারে মুহাব্বত গরি দে, নুয়াছিলা দে তো বানাইলাম। দরখাস্ত গরন ছাড়া মানুষ বানাইলাম, দরখাস্ত গরন ছাড়া আঁই ইমানদার বানাইলাম, দরখাস্ত গরন ছাড়া শ্রেষ্ঠ ইমানদার, শ্রেষ্ঠ নবীর শ্রেষ্ঠ উম্মত বানাইলাম। ইন বেগ্গিন আঁই মুহাব্বত গরি দে ইয়ানর প্রমাণ। অ বন্দা, আঁই যদি মুহাব্বত গরি দি তোঁয়ারে যদি বানাইয়্যি দে অয়, আঁই মুহাব্বত গরি মুসলমান বানাইয়্যি, মুহাব্বত গরি শ্রেষ্ঠ উম্মত বানাইয়্যি, এই মুহাব্বত ইয়ানর দাম্মান তোঁয়াত্তু দিয়া ন ফরিবো না? কি দিয়েরে দিবা? বিগত দিনত যা গুনাহ অইয়্যে, ইন বেগ্গিন চোগর ফানি ফেলাই ফেলাই আল্লার হাঁছে হাঁদি হাঁদি মাফ চঅগই। সামনর জীবন্নান গুনাহমুক্ত গরিত ফারনে চঅগই। যত বেশি গুনাহমুক্ত জীবন গঠন গরিবান, তত বেশি মৃত্যুর টাইমর মইধ্যে অনত্তুন আসানি আইবো। সুবহানাল্লাহ। তত বেশি আনন্দ লাইবো। এইল্যা এক্কান জীবন গঠন গরিত ফারনে চঅগই। আল্লায় তৌফিক দঅক, আমিন হঅ। এইল্যা জীবন গঠন গরিত ফাইল্যে মৃত্যু হাঁছে আইলে অনত্তুন গম লাইবো, আনন্দ লাইবো। এইল্যা মানুষ আছে না? হ্যাঁ? আছে। বোয়ালি সাব হুজুর রহমতুল্লাহ আলাই একেবারে সাদাসিধা উগ্গা বুজুর্গ, মাইনষে কিয়াই নঅ চিনিবো। কিন্তু মুফতি আজিজুল হক সাব রহমতুল্লাহ আলাইর বাগানর কেঁডা ছাড়া ফুল। এন্তেকালর আগদি ফুছার লদ্দে, হুজুর, অনত্তুন এহন কেন লার? হদ্দে বড় ভালা লার। কিয়া? হদ্দে আগে আছিলাম দে ফরিয়ার ঘরত, ইয়া যাইয়্যুম দে নিজর ঘরত। সুবহানাল্লাহ হঅ না। দেইক্কো নি, যাইবার আগদি এ হতান হইত ফারেদ্দে, এইল্যা এক্কান জীবন গঠন গরো না। গুনাহ ছাড়ি দঅ, দুই ফুটা চোগর ফানি ফেলাই, অইয়্যে দে গুনাহ ইন আল্লারে হঅ। হইতে দেরি অদ্দে আঁত্তুন, আল্লাত্তুন মাফ গইত্তে দেরি নঅ। আল্লাহ বেগ্গুনরে আল্লার মুহাব্বত লই দুই ফুটা চোগর ফানি ফেলাই, আল্লাহওয়ালা অলর সোহবতত সান্নিধ্যত আইয়েরে, এহন সুলতান আহমদ নানুপুরীরে ফাইবান নে? এহন এমদাদুল্লাহ নানুপুরী, মুদ্দাজিল্লুহুল আলী, ইবা অইলদে সুলতান নানুপুরী মনে গরো। আইয়েরে সোহবতত বইয়্যো, সান্নিধ্যত বইয়্যো, বইয়েরে তওবা গরি বাকি জীবন্নান গুনাহমুক্ত হাডাইবল্লা চেষ্টা গরো। আল্লায় তৌফিক দঅক, আমিন হঅ। সুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। মুখতসর দোয়া অইবো জুমার রাইত। আঁইও মুসাফের মানুষ, গরিব মানুষ, ফকির মানুষ, মিসকিন মানুষ, গুনাগার মানুষ। এক্কা গরি দোয়া গরি, অনরা নেককার অলল্লা দোয়া গইল্যে হয়তো আল্লাহ আঁর গানও কবুল গরিবো। মাদ্রাসাল্লা দোয়া গরিবেন। দিন দিন মাদ্রাসার উন্নতি তরক্কি আল্লায় যেন আরো বাড়াই দে। যারা সম্পৃক্ত আছে, আজি সাব সহ গত বছর বেশি অসুস্থ আছিল, এবছর আল্লাহ দিলে দেহা যার চেহারা সুরত ফটফট্যা। আল্লায় আরো চেহারা সুরত সুন্দর গরি দঅক, আমিন হঅ। হায়াতর মইধ্যে আরো বরকত দান গরক, আমিন হঅ। মাদ্রাসার যেদুক্কুন আসাতেজায়ে কেরাম, এই সব আল্লাহ হদুক্কুন হষ্ট গরিগিয়ে তালেবে এলম, আসাতেজায়ে কেরাম, এলাকাবাসী, বউত মানুষ বিদেশত্তুন সাহায্য সহযোগিতা গরিগিয়ে, দোয়া চাইয়্যে। মুখতসর দোয়া অইবো, আগামী হালিয়াত্তুন আবার বয়ান শুরু অইবো, সভা শেষ নঅ অইবো। ফথম দিন শেষ অইয়্যে দে, হালিয়াত্তুন আবার অইবো ইনশাআল্লাহুল আজিজ। বেগ্গুনে দরুদ শরীফ ফরি। اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. এক্কান দাওয়াত দিয়ে না। আগামী নভেম্বরর 15 তারিখ শনিবার, অর্থাৎ আগামী মাসর 15 তারিখ শনিবার দোহাজারী মাদ্রাসার বার্ষিক সভা। অনরা বেগ্গুনরে দাওয়াত দিয়া যার। হাফেজ মাহফুজ সাব রহমতুল্লাহ আলাই জাগা ইনত বেশ আইস্যে, অনরা চিনন। ইবা ফটিয়ার মুফতি আইজুল হক সাব রহমতুল্লাহ আলাইর ছেলে বড় বউ। ইবার মাদ্রাসা, দোহাজারী মাদ্রাসা, বউত ফুরান মাদ্রাসা। প্রায় 1200-1300 শতর মতো ছাত্র। বর্তমান বোর্ডিংয়র মইধ্যে 644 জনে ডেইলি দুই বেলা হানা হায়। অনেক খরচ, বছরে প্রায় 2.5 কোটি টিয়ার উঅরে খরচ। দোয়া গরিবেন, আগামী রবিবারে ফরামর্শ সভা দে, আইবার সতি মহতম সাবে হইয়্যে দে, উয়া এক্কা ফটিকছড়ির মানুষ, আল্লাহওয়ালা মানুষ, তারাত্তু এক্কা দোয়া তোয়া চাই আইবে। অনরা দোয়া গইল্যে আল্লাহ বিলাই দিবো ইনশাআল্লাহ। ঠিক আছে নি ইনশাআল্লাহ? আল্লাহ দোয়া গরিবেন। اللهم آمين. الحمد لله رب العالمين. الحمد لله رب العالمين. والعاقبة للمتقين. والصلاة والسلام على أشرف الأنبياء والمرسلين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, পবিত্র জুমার রাইত, আয় আল্লাহ, জামিয়া বাইতুল হুদার দুই দিন ব্যাপী বার্ষিক সভার প্রথম দিবসর কাজ সম্পাদন গরি, আয় আল্লাহ, সাদা সাদা দাড়িওয়ালা মুরব্বিঅল লই, এলাকার দিনদার নওজোয়ান যুবক ভাই অকলরে নূরর তৈরি ফেরেশতা অক্কলে ডানা বিছাইয়েরে সম্মান প্রদর্শন গরে দে তালেবে এলম ভাই অকলরে। আয় আল্লাহ, জাতির শ্রেষ্ঠ সন্তান ওয়ারাসাতুল আম্বিয়া হযরত উলামায়ে কেরাম অকলরে অনর হাছে ভিক্ষুকর মতো দুইয়ান হালি হাত টানি ধইরগি। আয় আল্লাহ, অনে দয়া গরি আঁরা বেগ্গুনর জীবনর সমস্ত গুনাহ খাতা মাফ ফরমান আল্লাহ। আয় আল্লাহ, আঁরার ভিতর অনেকে অসুস্থ, শেফায়ে কুল্লিয়া আজেলা নসিব ফরমান আল্লাহ। আয় আল্লাহ, এই মাদ্রাসারে কবুল ফরমা। এই মাদ্রাসার মধ্যে আঁরার আকাবের অলর রুহানি ফুয়ুজাত জারি গরি দেন আল্লাহ। اے خدا، اس دور ظلمت میں تیرے یہ درسگاہ، اے خدا، اس دور ظلمت میں تیرے یہ درسگاہ، مطلع انوار ہو اور مظہر اسرار ہو، اتباع سنت احمد ہو اس کے رنگ و بو، اتباع سنت احمد ہو اس کے رنگ و بو، حق تعالیٰ کے خریداروں کا یہ بازار ہو، یہ رشیدی باغ ہو اور قاسمی گلزار ہو، یہ ضمیری فیض کا ایک خوشنما دربار ہو، یہ ضمیری فیض کا ایک خوشنما دربار ہو۔ حسن تدبیر حبیبی، برکت احمد حسن، ہمت قلب ودودی، رونق گلزار ہو، ہمت قلب ودودی، رونق گلزار ہو۔ ইয়া আল্লাহ, এই বাগানরে আঁরার মুরব্বি অলর রুহানি ফুয়ুজাতর মরকজ বানাই দেন আল্লাহ। শেষ রাতিয়া উডি জিকিরর মরকজ বানাই দেন আল্লাহ। আয় আল্লাহ, শেষ রাতিয়া উডি হাঁদইন্না উস্তাদ ছাত্রর সংখ্যা দিন বদিন বৃদ্ধি গরি দেন আল্লাহ। আয় আল্লাহ, দুয়া চক্ষু এমন দান গরন, যে চক্ষুন ভিজা থাহে, যে চক্ষুনদি দুই ফুটা ফানি বাইর অয়। এইল্লা হাঁদইন্না দুয়া চক্ষু আঁরারে দান ফরমান আল্লাহ। অনর স্মরণ থাহে দে এইল্লা এক্কান কলব দান ফরমান আল্লাহ। দুদিন ব্যাপী বার্ষিক সভারে কবুল ফরমান আল্লাহ। যারা টিঁয়া দি, ফইসা দি, শ্রম দি, মেধা দি, ফরামর্শ দি, দেশত্তুন বিদেশত্তুন সহযোগিতা গরিগিয়ে, আল্লাহ বেগ্গুনর সহযোগিতারে কবুল ফরমান আল্লাহ। আয় আল্লাহ, আগামী হালিয়ার সভা এন্তেজামর সহিত সম্পাদন গরিবার তৌফিক দান ফরমান আল্লাহ। আয় আল্লাহ, যেদুক্কুন মেহমান অলরে দাওয়াত গরিগিয়ে, বেগ্গুনরে সহি সালামত আইবার যাইবার তৌফিক দান ফরমা। আয় আল্লাহ, ন জানি গত বছর আছিল দে সভাত এরকম বউত মানুষ এই বছর সভার আগে আগে কবরর মেহমান অই গিয়ে। আয় আল্লাহ, ন জানি আঁরা হাল্লা বুলি জীবনর শেষ সভার, হাল্লা বুলি জীবনর শেষ রাইতর, হাল্লা বুলি জীবনর শেষ তওবার। আয় আল্লাহ, অনে দয়া গরি আঁরা বেগ্গুনর জীবনর গুনাহ মাফ গরি দন আল্লাহ। আয় আল্লাহ, আঁরার জীবনর গুনাহ মাফ গরি দন আল্লাহ। আয় আল্লাহ, অনত্তুন বন্দার অভাব নাই, আঁরাত্তুন অনে বাদে আর হনিক্কা নাই। ও আল্লাহ, আঁরা হার হাঁছে হইয়ুম? অনে দয়া গরি আঁরা বেগ্গুনর জিন্দেগির সমস্ত গুনাহ খাতা মাফ ফরমান আল্লাহ। আয় আল্লাহ, আঁরার উস্তাদ অল যারা এন্তেকাল অইয়ে রফে দরজাত ফরমা, যারা বাঁচি আছে হায়াতে তৈয়বা দান ফরমান আল্লাহ। আয় আল্লাহ, এই মাদ্রাসার মুহতামিম সাহেব হুজুর সহ যত আসাতেজায়ে কেরাম অল আছে বেগ্গুনর খেদমতরে কবুল ফরমা। তালেবে এলম অলরে আলেমে রব্বানি হিসাবে কবুল ফরমা। সহযোগিতা গরইন্না অলরে আনসার অলর ফোঁয়ারে হাশর নাশর ফরমাইয়ন আল্লাহ। ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. بجود سبحان ربك رب العزة عما يصفون وسلام على المرسلين، وسلام على المرسلين، والحمد لله رب العالمين. السلام عليكم.